有嗎？係新房个妹哦。啊，𠊎乜解包。可以解包無啦？可以啦，你可以解包，𠊎都乜無啊。係啊。啊，你講𠊎等你鬧，我就得出，出，𠊎都有啊。𠊎乜得食你啊，kawan，你聽好好啊。Berarti𠊎乜愛罵你啊，你問人啊，對啊，問我得，問我个，毋知麼个會啊，樣啊。做麼你會愛知gitu？你教𠊎，Luffy，做麼个原因你會愛知？啊，𠊎可以愛知你問啊。Sabar ya，師傅。𠊎可以愛知你問啊。𠊎乜可以愛知。哦，你愛知kan？啊，𠊎乜可以愛知。師傅食飽吂？吂，正轉啊。正轉呀。𠊎可以愛知無？哦，你愛知，𠊎乜可以愛知。做事啊，講嘴啊，你出去，𠊎都做事，講你嘴死啊，無你來看出。忒多打理。Mungkin佢愛加一你當。𠊎可以仰般問你問啊？哈？你係新貨啊，都毋係新貨？係𠊎問死，但係你先要應𠊎哦。啊？啊，你都要應𠊎話。Kalau你講你新貨，啊，去分𠊎去掉，kalau毋係新貨就拿到辦。哦，沒錯，問人。Itu beda cerita, saya kan nanya yang halal. Oh, 𠊎乜nanya yang halal, emang 𠊎 nanya tidak halal? Kan你乜還分𠊎掉，kalau還分𠊎掉，𠊎 paksa 你 itu namanya tidak halal. 係無啊？該乜halal, yang penting你還分𠊎，啊，你還無？Kalau你還𠊎 paksa 你，berarti halal. Kalau你還，kalau你還是 berarti 是 tidak, itu sama aja 是 halal咯。你聽好好，你不要。大兵人是愛問清楚來話，你問來做麼个？𠊎問佢問來做麼个？佢講愛知，佢講啊，你𠊎可以愛知你無？你新貨啊，都無新貨？啊，你該講，啊，kalau你講你新貨，𠊎去錄到，kalau錄到無新貨先啊，無得人騙𠊎。啊，gitu，𠊎可以問倒轉話，你masa可以問𠊎，tapi𠊎問倒轉毋可以，人強。啊，仰般beda cerita, gimana cerita kamu? Ayo. 喂，masa佢可以問𠊎，tapi𠊎問倒轉毋可以話，beda cerita咧話。啊，你jawab 𠊎哦。Bisa jawab tidak? Kalau tidak jawab, jangan nanya orang lain kali ya. Tidak boleh. 你無仰个經驗啊，吂愛來問𠊎先啊。你學夠个先啊。Jadi你問salah人啊。雖然𠊎說你話啊，啊，lagi ngapain sih, Bung? Lagi ngapain? Lagi坐等𠊎 live啦。𠊎食涼哦。到底誰講你食涼咯？呀，𠊎喊你，啊，𠊎喊你出，jadi你出到呀。Ya, sekarang masih awet muda, iya, iya. Kalau 𠊎喊你出，berarti你出了ya，你莫看𠊎 live ya, sadar ya，𠊎毋會block你。Kalau 𠊎喊你出，ya udah你出aja, berarti𠊎對你出。OK？因為你个kata-kata咧，你講beda cerita無？𠊎乜beda cerita。你講beda cerita咧，𠊎說你話乜beda cerita。出。出。Udah keluar? Ya udah. Oh, silakan. Tidak terima. Tidak terima tamu yang tidak tahu. Silakan. Block 𠊎，block 𠊎，順頭block 𠊎。Block，block。無閒你出咯，該你出去，該𠊎也live，該你看到。Block。𠊎喊你block。該𠊎這下可能係這樣，又不定𠊎block你。Block𠊎。對个。師傅lagi kerja apa了？你看𠊎啊，你做麼个東西？你望你也無出啊？你做麼个？Jadi你無問哦，你問，啊，你做麼个東西啊？你知啊？啊，呀。Jadi𠊎毋使專門介紹𠊎做个事。來看你，來看嘛。無笑你𠊎啊。𠊎試看啊。那不，你很久欸。喂。Oh, berarti你很久的。Nah, gitu. Baru betul kan? Berarti你很久來看啊，你看沒？出，出，出。出。還沒出來。出。Kalau你沒出，𠊎block你。你騙人啊，你莫做啊。Block。你隻電子人講啊，喂，block。哼，就block啊，你仆街啊！Tapi block毋會超啊，見block就見到啊。但係block毋會超啊，你都硬人啊，哎喲，恁煩欸。講話好好，請阿龍呀。問愛問好好。Belum akan menanya, mikir dulu. Sebelum akan nanya, mikir dulu. 該分𠊎問到轉，你又咬𠊎，恁難啊！騙你都不起嘛。 Banyak pasir. Dia tidak pakai topi ya. 分𠊎問到轉就咬𠊎。無用。無恁樣人才你這度。你這度無恁樣人才啊！無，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 無。但係會無恁樣人才？啊？人會但係會無恁樣人才？問到愛，會分𠊎問到轉咧，你又咬𠊎啊？ Eh, abang beli sepatu baru kah? Untuk kerja bangunan punya kah? Iyalah. Itu kalau kamu kerja bangunan, memang saya jalan kaki ke pasar, tidak mau pakai sandal lah. Dia kira saya untuk jalan, saya beli untuk kerja ini. Masa itu sepatu bagus-bagus itu kau bikin jalan? 你看，你可以先著下鞋啊， ini tetap punya, bukan semen. Kalau semen habis lah cerita. Aku punya sepatu sudah rusak, aku ganti lagi ah. Ya udah, besok kalau aku lihat kamu kerja, aku lihat kamu pakai kerja, aku jalan kaki ke pasar. Beli lagi. Jadi dia你都上網，人才啊，無問𠊎，點點無樣啊。Salam dari Jakarta, oke. 恁樣做得上得。Salam dari Jakarta, oke. Salam dari Malaysia, Kuching. Saya tinggal di Malaysia, Kuching ya. Ya, salam sukses buat semuanya. 這樣啊，各位。哎，這咪會很有氣勢咯，快。這咪會很有氣勢咯，快。哦，分𠊎帶兵啊，別墅。Dah, salam dari Singkawang. Oke. Lumayan. Oh, 師傅 dapat bunga. 𠊎 block佢 block 佢毋到啊，hanya senyap pokoknya komentar啦，pantasan佢幾時老化。𠊎 block佢 block 佢毋到，有的。分佢 kesempatan lain kali kalau tanya，都無入了。𠊎寫量咯。Halo Miyako。Selamat sore Miyako。Salam。 Salam dari Selakau。係咪燒？Iya, salam dari kampung saya, Selakau。哎，師傅，manusia listrik，你乜知啊，manusia listrik，你乜學白來。豬狗，𠊎講人騙人，你咧毋過騙。Buat，飛走你啊，毋要。 Ada ulat. Kamu parang kah pisau basah? Jangan kau aneh-aneh lah. 你騙人，你才來話，𠊎才電腦騙人，你才死哦。你還白講人家騙人了，豬狗啊！𠊎愛做紅梅脯啊，紅梅脯拿來泡過來用該賣哦。十寸。出哪，你都鬼鬼鬼認真該个啊！莫來看啊，分𠊎 block 無用，你寫到恁多無用，分𠊎 block 啊。係吧？你寫到恁多都無用，𠊎同你講。你還要來惹事啊？你把𠊎都相認个，來該惹事咪？𠊎都無相認个，來吧。該麼東西？暗相你佢个麼東西？你 friend 𠊎係無？Pecah telur。𠊎了分𠊎會惹 friend，𠊎又會走來 friend，𠊎都毋識你啊。𠊎同你講啊，這裡的道理的什麼𠊎都毋識啊，毋知係麼儕。當吉，惹到吧？哦。𠊎這朝晨做，做，做。朝晨，朝晨就上鐵，就上鐵。上裡鐵到隔邊，隔裡邊了到後邊，隔裡邊又後邊。後裡邊又上鐵，上來鐵又隔，隔裡又隔邊，隔个出頭。搞老鼠隔出頭，小屁隔路忒个，翹去卜樣啊，電腦笑啊，哎，呀，你小屁路忒个，tapi毋會一滴滴个啊。做得東西，分半日時，緊張个，恁多拍無了師傅。都拍無會到麼啊？Berarti人這生拍無啊，這berarti這人衰死來了。你也生拍無就無bulut，生啊10個歲也生拍無。四五歲也生拍無。啊，你還識無得關係。無bulut老嫩了啊，生拍無啊。對啊，這個嘴無，無生拍無就好了。係講嘴無生拍無，berarti自家老了啊。當過生拍無，會做麼个啦？等佢去生。呀，啊，你係騙人無師傅，幾百心啊，騙人出去。講電子會呀，這樣。Wup，樣啊，bot。啊？啊，係講嘴無生拍無，berarti老人。係講你嘴無了，吂生拍無了，berarti頭那無生拍無了，itu平常都biasa。聽識無？莫講人生拍頭又老。𠊎係吂會老个。哎，吂愛看到有兜老个嘛，師傅，kabar。Johnny Chin，師傅apa kabar？你兜人寫寫寫寫無兩下就𠊎 block个。你把到你來到就想愛做你電子啊，樣有用啊？無用。有用个咩？無用个樣啊，無頭啊，做人啊，這電子，暗淡。你來𠊎攏，你來惹事啊，你來佮佢做朋友啊。你來吾老嘛，得來若時啊。呀，係咪？天阿古啊。哎呀，這鐵地來耕耘啊，耕耘啊，擺對時啊，無搞哎。也不同个把你講。 Itu ah, pas pagi-pagi kan saya kasih kempes. 你間屋做好係靚啊！𠊎兜儕裡歇等來做。看，上棟，上手哩，左手，該鏟。每日都做，tapi你間屋做好係靚啊！做到幾好，還看大兵買幾擺，看哪裡？看清楚欸，講麼个？Ngai enggak pernah typing Oci Pasif jadi orang juga hargai perasaan orang. 哦，恁樣講會做得。無講啊，弄搞个哦，ngalep哦。Ngalep這這裡自家手指啊，真个，你看見？欸，該買吊嘎？欸，煮菜了。欸，這線你拗到了，還袂烏的。Bang kau punya tali kah ini? Tadi aku tengok kau jahit eh. 你間屋就自家做冷冷个，還係特別強哦，朋友咯。自家先歇等來做。啊？這時間啊，我而家生意講啊，你哈？Banyak siluman sekali naik you jaket, tapi nggak pernah lihat perasaan host. 哦，啊，siluman又買機會又上，ngalep memang又分佢上。你等啊，ngalep你上，𠊎又分人上，𠊎買。Ngalep你還來上，𠊎都無分佢上哦。Ngalep𠊎分你兜上，你又啥？該講話。你又買奶粉來該講話。 你講𠊎講咩？ 啊？啊，喂，那個，你名係麼名？Hamster啊？哦，hamster新个啊！𠊎係接你上看真个。毋係試个，無試恁多。你人會恁少發？啊，你先，你上个。到啦，都bosku了啊！你無salah typing啊！你無salah typing啊，會爆樣啊！哦，你名安到hamster哈，係無？哦，𠊎有得follow了，terima kasih。 Satu dari bawah, satu dari atas sana. Ini balik ah. 你看啦，𠊎頭先个來還係𠊎bosku佢講啊。Tapi佢唱个看ngalep啊，tapi佢毋敢typing麼个。發你先，𠊎食多久啊？係咪人放食落來个？啊？啊，佢食𠊎食久久了啦。𠊎來下兜啊，欸，𠊎你會食𠊎？佢阿爸敢講到𠊎頭先。啊？Tapi阿發啊，這毋識感覺雞巴啦，佢阿爸咧，全部都看ngalep啊。講到山口洋人啊，這89巴仙啊，這99巴仙啊，這。師傅你好無？你恁久，哦，𠊎tetap有做有食。𠊎同你講啊，這阿發煞國人啊，這99巴仙啊，這山口洋人啊，這看ngalep啊。Tapi這，佢兜生暗雞巴啦，你乜知啊，雞巴啦，𠊎人啊，出手出面啊，啊。𠊎講啊，你娘个樣般人啊，莫你啲肚裡啊，娘个樣般人啊，去啊，去無啊？𠊎腳尖心乜借來啊，可以去啊。Tapi做人莫得人惱啊，看人啊，有規矩啊，莫亂講話。你笑人毋suka𠊎，你block𠊎啊呀，kan begitu，著，發哥。啊，𠊎發哥也毋suka看𠊎啊，也有得莫看啊呀。係無啊？Ketemu𠊎等你。你還敢帶𠊎哦嘛？你死个咩？你心腸病个，你還帶𠊎？你都敢了哦嘛？你到𠊎帶𠊎了，你看𠊎力呀！人家媽媽我買有力的傳統啊，莫該笑哦嘛！你問你喏，你認識有香港嗎？𠊎輸人啊，𠊎無認識香港嘛，你係無買時做香港嘛，有機會分你。Tapi𠊎係愛做啊。你認識到香港嘛，就今日你學嘛咧。你該係咪有10萬還分你放下啦？啊？Panel otot兜。哦，毋係panel，𠊎意思𠊎下个學嘛。毋係佢認識隻香港嘛，个學嘛，个10萬个做毋到大啊，放啊啦。啊？就無生理了，難喊工人咯。無無你你莫講到。啊？𠊎認識還過當香港嘛，𠊎愛个毋愛來講啊，𠊎都還毋愛啊。學嘛，學嘛，你想愛來做操，你想愛來騙𠊎，一定有眼。𠊎轉kampung，你轉kampung，你無小理𠊎呐，你無法lanjut啊，只等去啊，你愛轉kampung。對啊，你人家你愛轉kampung个人。Mana你愛轉kampung？Kasih paham dia。𠊎跟你講，學嘛，這你隻阿輝哥，這佢甲陳雲輝同名啦。哎，差不多同名，佢甲陳雲輝同名。啊，因為這學嘛，這講你聽這，佢10萬這都做恁大。做恁大之時，佢都遇到你啊，你人啦嘛，名字啦，好，𠊎毋知，安到翠玲啊。啊，學嘛你成個个，學嘛你成個个哦，你無成個个，𠊎先無講你。佢認識到你啊，人啦嘛，香港个啦。有鐳無鐳，毋知哪樣，反正有多少鐳啦，好，來來去去。佢10萬當下想个啦，毋會做啊？啊？啊，想下這些，佢講恁難尋工人了。恁難尋工人過來10萬無生理咯，該都做到土土樣嘛，實也無生理。你吂認識到人啦嘛，你10萬做到無天日也做到光。你認識隻人啦嘛，到尾你10萬乜無做。啊，你都喊到老，一條一間包係呀。啊，jadi你都毋愛。Ya?Udah jam pulang kerja ya, Bu? Ayo啊。學嘛，學嘛，你想愛走𠊎這搭手泥？你時機𠊎知手啊了。Tapi毋會講你啦，毋會講𠊎小理你。Udah. Semua tahu, semua sudah tahu. Tapi佢講佢罵死，佢毋係佢罵哈？佢罵佢講自家在出面有錢啊，你係咩啊？恁大主个啊！在出面有錢啊！啊？你係咩啊？Tapi佢敢講啊？𠊎係講，恁樣佢本來係boss，分个樣个入夠錢boss个，佢講。Boss佢這意思甲別隻倈仔啊，个男男个啦。意思這小李老佢啊，个dengar cerita不？Jadi小李老佢啊，講啊，意思甲在出面都有錢啊。意思你係講會甲在出面有錢啊，這最好个，你都無上來吧？ 在出面都啊，發个字啊。 啊，在出面啊，發个字？ 哎呀，人做出面个啊。 發个，該在出面个字有樣無樣？啊？𠊎喊過佢有錢都在出面啊，姑啊，𠊎識佢阿姑啊，對無？啊，𠊎都還毋會講事啊，𠊎乜佢有錢。啊？𠊎在出面啊，𠊎識佢阿姑啊，啊，佢講𠊎過錢。啊，無𠊎乜毋會講。啊，愛你又有錢，𠊎甲在出面了咩？無錢，佢乜𠊎錢。𠊎又毋會講啊，𠊎乜毋會講，還無厲害，你都係講，𠊎看哪講出來啊？係啊。啊，𠊎甲Prabowo都有錢事。係啊，佢爸𠊎婆恩卡錢啊，佢唐人啊，佢爸。啊，𠊎都毋愛講哇，𠊎毋使愛講，該𠊎講出來叫你講𠊎大炮。Semua𠊎都曉講啊。自家你莫笑，𠊎講个話。哎呀，該兜講話你都無笑，𠊎講个話你都全个笑，你麼意思，識啥？你大兵好啊，你哈？啊，kalau師傅aku percaya，哦，恁樣个呐。麼意思？又講麼儕有佢親，又麼儕有佢親啊？你个甲Prabowo有親啊，哪般？啊，Jokowi咧有親啊？啊，可以恁樣講無啦？𠊎講可以，emang你識看講𠊎大嘴面个乜有親？啊？啊？啊，你切嘿？麼个都乜可以講。你相信我命个？你看𠊎甲Prabowo有親。雖然你甲佢有親，emang佢鐳佢不得到分你買。你佢會做總統啊，佢鐳佢不得到分你買。看過你會做啊？哎喲，莫講𠊎有親啊，𠊎知啊。𠊎个汗毛姑娘，你又好出仔，好出仔，哎喲，哎喲，你都啥嘢講我甲pejabat，pejabat有親个，𠊎真正个靠我頭那，分你都啥看啊啦。啊，哈，莫來講啊，小麗啊。差。OK。啊，𠊎這下愛洗涼了。這下翻到轉來了，terkejut tu. Terkejut aku. OK啦呀。𠊎愛洗涼，該翻到轉來這裡打。煮飯食，洗涼最重要係該隻愛搬到你來做，做个，莫講該你都才有親有親。你夾埋晒有親都無用，佢救毋到自家。啊，單儕救單儕，單儕有鐳影響人。你莫講夾埋晒埋晒有親無用。係你等到時親佢要救你，救你毋到，用你念个。有真事無了，天阿古啊，真事，你也該問真事。啊？你定八搭買定天阿古，有叫鬼樣好个。是啦，搞到問真事啊。啊，堵到是啦。你莫惹𠊎罵你哦。𠊎最強出真事个人啊，講到在西加里曼丹啊，做工5000噸毋敢收啊。到今晡日𠊎還愛來做工啊，天天做工啊。呀，問真事，呀，聽認真。Kalau你毋歡喜，block𠊎。係再毋歡喜，尋𠊎。聽無啦？OK，自家愛洗涼哦。咋？Lian bang你師傅，makin hari makin弄搞，這擺啊弄搞你出來呀，啊你無弄搞个呀，無你來看啊，出來。哎哇，破氣罵你啊，出來，發你啊，對啊。弄搞，你愛修路一下手啊，現在無騙你來看，念老幫管你來落啊。無騙你。哦，𠊎弄搞，你看破白掉咧，嘛有𠊎弄搞，你愛弄搞。Mantap, Pak Mandor。𠊎就拜拜Mandor，𠊎係幫做到Mandor咯，你莫亂講話啊。Jadi，洗哦，涼到煮菜了，分𠊎幫身洗哦。哎哇。你媽𠊎來無緊轉，分10個隻人分block啊都啊。哎喲。哎呀，Bang ada sawi. Tidaklah, abang masak lah. Aku, ya, nantilah. 毋suka个莫來講，到幾百位出來。出來啊。出。𠊎最惱个呢，多嘢人來呢。𠊎呢，𠊎最惱多嘢人來呢。出。你豬狗又來了，下買幾百。大蔥。大蔥，大蔥cari 2 kilo个東西。這電鋸人講咩？這無尾手个這電鋸鼓啊。大蔥个名字，大蔥。頭蔥。係麼東西？你講麼个大仔喂？喂，電鋸鼓。寫好个時啊。你莫笑我了，這個都鳥啦，這。你三。這時也電鋸機也咯，講電鋸杯，what？喂，煞電。寫。落啊，等於个寫電鋸杯。哎呀，死了哦，好的。誰？你一部分呢，毋承認你無來啦，𠊎無騙你，係無？坐無來啊。𠊎nggak suka，betul-betul tidak suka，係啊。對啊。還有風險很小。𠊎nggak suka，lebih baik keluar。無來寫啦，老實講。𠊎分人帶兵个，無人無食人，𠊎無分人帶兵，做咩啦？哎，𠊎這忘記得無拿出來，𠊎本來講到多一下尖个嘢，係个。𠊎台燈現實个，這个耳空，這个地圖个，聽人家講麼个。有啥个看叫啥粒。那𠊎下邊𠊎敢無走落去看，𠊎出來看，𠊎聽。聽佢講麼个。𠊎一頭做事，頭聽，𠊎還，𠊎耳空會出个。𠊎邊𠊎打出來，看，看个電鋸明星个，就愛聽佢講麼个，出。恁多電電鋸鋸个，你做啊，講啊，我也還沒聽啊。死了，死了。Apa ni dapat? Belum. Ada. Ada. Ada yang mandi nggak? Sudah. Sudah ada. Oh, okey, baik ya. Ah, mojok.